ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދު ހުރީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. އަދި މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ދިވެހި ބަހުގެ އެކަޑަމީގެ އިސްވެރިން، އިއްޒަތްތެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އަދި އަޅުގަނޑެކޭ ވެސް އެއްފަދައިން މި މުބާރާތުގަ ވާދަކުރާ އެންމެހާ ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ވޯލްޑް ކްލައިމެޓް ސަމިޓް 2022 ވަނަ އަހަރުގެ އާދެ، ކޮޕް27އިން ގާއިމްކޮށްފައިވާ ފަންޑަކީ ލޮސް އެންޑް ޑެމޭޖް ފަންޑް. މި ފަންޑަކީ އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖެ ފަދަ ނާޒުކު ތިމާވެއްޓެއް ލިބިފައިވާ ގައުމުތަކަށް ދިމާވާ މައްސަލަތަކަށް އާދެ، މި ގައުމުތަކުގަ މަލަން އެޅުމަށްޓަކާ ގާއިމްކޮށްފައިވާ ފަންޑެއް. މިފަދަ ފަންޑްތަކަކީ އަޅުގަނޑުމެންގެ ތިމާވެށި ފަދަ ތިމާވެށިތައް ހިމާޔަތްކުރުމަށްޓަކާ ގާއިމްކޮށްފައިވާ ފަންޑެއް. މިފަދަ ބޮޑެތި ޖަމިއްޔާތަކުން އާދެ، އަޅުގަނޑުމެންގެ ތިމާވެށި ފަދަ ތިމާވެށިތައް ހިމާޔަތްކުރުމަށްޓަކާ މިފަދަ ފިޔަވަޅުތަކެއް އެޅެމުން ދާއިރު، އަޅުގަނޑުމެން ގައުމެއްގެ ހައިސިއްޔަތުން ނުވަތަ ފަރުދެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެންގެ ތިމާވެށި ހިމާޔަތްކުރުމަށްޓަކާ ކުރެވޭނެ ކަންކަމާ މެދު މިއަދު އަޅުގަނޑުމެން ވިސްނާލަން އެބަ ޖެހޭ. އާދެ، އަޅުގަނޑުމެން ދެން ސާފުކުރަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ އަޅުގަނޑުމެންގެ ތިމާވެއްޓާ މެދު ސަމާލުވާން ޖެހޭ. އާދެ، އަޅުގަނޑުމެންގެ ތިމާވެއްޓާ މެދު ސަމާލުވާން ޖެހޭ އަޅުގަނޑު މި ދަންނަވާ މައިގަނޑު އެއް ސަބަބަކީ، އަޅުގަނޑުމެންގެ މި ދިވެހި ރާއްޖެއަކީ އެހާމެ ބިންތިރި ގައުމަކަށް ވާތީ. ކަނޑުގެ ސަތަހަ މަތިން އެންމެ 2 މީޓަރަށް އޮންނަ މި ކުޑަކުޑަ ދިވެހި ރާއްޖެއަކީ މުޅި ދުނިޔޭގަ ވެސް ވާ އެންމެ ބިންތިރި ގައުމު. ދަންނަވަންތޯ، މީގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ދިމާވާ މޫސުމީ ބަދަލުތަކުގެ ސަބަބުން އާދެ، އުދައެރުމާ ބޮޑުރާޅު އެޅުން ފަދަ ކާރިސާތަކަކީ މިއަދު އަޅުގަނޑުމެންނަށް އާންމު ކަމެއް. އެހެންކަމުން، މީގެ ސަބަބުން އަޅުގަނޑުމެންގެ ތެރޭގަ ރަށްގިރުން ފަދަ ހާދިސާތަކަކީ އަޅުގަނޑުމެންނަށް ވަރަށް އާންމު ކަމެއް ނޫންތޯ؟ އެހެންކަމުން، މިފަދަ ކާރިސާތަކުން އަޅުގަނޑުމެން ރައްކާތެރިވެ ތިބުމަށްޓަކާ އަޅުގަނޑުމެން ތިމާވެއްޓާ މެދު ސަމާލުވާން ޖެހޭ. އާދެ، އަޅުގަނޑަށް ޔަގީން މިތާ ތިބި ކޮންމެ މީހަކީ ވެސް އާދެ، ކޮންމެ ދުވަހަކު ކޮންމެވެސް މިންވަރަކަށް ޕްލާސްޓިކް ބޭނުން ކުރާ ބައެއް. ދަންނަވަންތޯ، ޕްލާސްޓިކް ބޭނުން ކުރުމަށްފަހު ގިނަ ފަހަރު އަޅުގަނޑުމެންނަށް އެއްޗިސް ނައްތާލެވެނީކީ އެންމެ އެކަށީގެންވާ ގޮތަކަށް ނޫން. ގިނަ ފަހަރު އަޅުގަނޑުމެންނަށް އެ ޕްލާސްޓިކް ފުޅިތަކާ ކޮތަޅުތައް އުކާލެވެނީ މޫދަށް. މީގެ ސަބަބުން އަޅުގަނޑުމެންގެ ކަނޑު އަޑީގައިވާ ދިރުންތަކަށް އެތަކެއް އަސަރުތަކެއް ކުރޭ. އާދެ، އަޅުގަނޑުމެން ގަބޫލުކުރަން ޖެހޭ ހަގީގަތަކީ، ކަނޑު އަޑީގެ ދިރުންތަކަކީ އަޅުގަނޑުމެންގެ ދިރިއުޅުމާ ވެސް ގުޅި ލާމެހިފައިވާ ދިރުންތަކެއްކަން. އެހެން ކަމުން އަޅުގަނޑުމެން އެބަ ޖެހޭ އަޅުގަނޑުމެންގެ ކަނޑު އަޑީގެ ދިރުންތައް ހިމާޔަތްކުރުމަށްޓަކާ އާދެ، އަޅުގަނޑުމެންގެ ތިމާވެއްޓާ މެދު ސަމާލުވާން. އާދެ، 18 އަހަރު ފުރޭ ކޮންމެ ޒުވާނަކު މިއަދު ބޭނުންވަނީ ސައިކަލެއް ނުވަތަ ކާރެއް. މީގެ ސަބަބުން އަޅުގަނޑުމެންގެ ޖައްވަށް އެތަކެއް ނޭދެވޭ އަސަރުތަކެއް ކުރޭ. އާދެ، ޖައްވަށް މި ދޫކުރެވޭ ވިހަ ގޭސްތަކުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ތެރޭގަ ނޭވާލާ ނިޒާމްގެ ބަލިތައް ދަނީ ދުވަހަކަށްވުރެ ދުވަހެއް އިތުރުވަމުން. އާދެ، އަވަށްޓެރި އިންޑިއާގެ ނިއުދިއްލީއަށް ނަޒަރު ހިންގާލި ކަމުގަ ވިޔަސް އަޅުގަނޑުމެންނަށް ފެނިގެންދަނީ އެމީހުންގެ ޖައްވު އޮންނަނީ އަބަދު ނުސާފުވެ ތަޣައްޔަރުވެފަ. މީގެ ސަބަބުން އެމީހުންގެ ތެރޭގަ އާދެ ބައްލަވާލައްވާ، ނޭވާލާ ނިޒާމްގެ ބަލިތައް އިންތިހާޔަށް އިތުރުވަމުން އެދަނީ. އާދެ، އަޅުގަނޑުމެންގެ ތެރޭގަ ވެސް އެކަށީގެންވާ ފިޔަވަޅުތަކެއް ނޭޅިއްޖެނަމަ، އަޅުގަނޑުމެންގެ މި ދިވެހި ރާއްޖެވެސް ވެގެން ދާނީ އެފަދަ ތަނަކަށް. އެހެންކަމުން މިކަން އަޅުގަނޑުމެންގެ ތެރޭގަ މިކަން ވިޔަ ނުދިނުމަށްޓަކާ އަޅުގަނޑުމެން އެބަ ޖެހޭ އަޅުގަނޑުމެންގެ ތިމާވެއްޓާ މެދު ސަމާލުވާން. އާދެ، މިއަދު އުމްރާނީ ތަރައްގީގެ މަޝްރޫއުތައް ހިންގުމަށްޓަކާ އަޅުގަނޑުމެން އާދެ ބިން ހިއްކަމުން އެބަ ގެންދޭ. މީގެ ސަބަބުން އާދެ އަޅުގަނޑުމެންގެ ރަށްތަކުގަ އިހު ޒަމާނުއްސުރެ އަޅުގަނޑުމެން ކާބަފައިން ވެސް ބޭނުން ކުރަމުންދިޔަ ވަޅުފެންތައް އާދެ މިދަނީ ތަޣައްޔަރުވަމުން. އާދެ، އަޅުގަނޑުމެންގެ އާދެ، މި ވަޅުފެންތައް ތަޣައްޔަރުވުމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ދިރިއުޅުމަށް ވެސް އެތަކެއް ނޭދެވޭ އަސަރުތަކެއް ކުރޭ. އާދެ، ރަށްރަށުގަ ގިނަ ފަހަރު އަޅުގަނޑުމެން ބޯން ވެސް ބޭނުން ކުރަނީ ވަޅުފެން. މީ އަޅުގަނޑުމެން އިހު ޒަމާނުއްސުރެ ވެސް ބޭނުން ކުރަމުންދާ އާދައެއް. އެހެންކަމުން މިފަދަ ކަންކަން އަޅުގަނޑުމެންގެ ތެރޭގަ ސަލާމަތްކުރުމަށްޓަކާ އަޅުގަނޑުމެން މިއަދު އެބަޖެހޭ ތިމާވެއްޓާ މެދު ސަމާލުވާން. އާދެ، ނިންމާލަމުން އަޅުގަނޑު ދަންނަވާލާނީ، އަޅުގަނޑުމެންގެ މި ދިވެހި ރާއްޖެއަކީ އެހާމެ ބިންތިރި ގައުމަކަށް ވެފަ، އާދެ، އަޅުގަނޑުމެންގެ ތެރޭގައިވާ ކާރިސާތައް މަދުކުރުމަށްޓަކާ އަޅުގަނޑުމެން މިއަދު ތިމާވެއްޓާ މެދު ސަމާލުވާން ޖެހޭ. ހަމަ އެއާއެކު ކަނޑުގެ ދިރުންތައް ރައްކާތެރިކޮށް، އަޅުގަނޑުމެންގެ ޖައްވު ވެސް ރައްކާތެރިކުރުމަށްޓަކާ ތިމާވެއްޓާ މެދު ސަމާލުވާން ޖެހޭ. އަދި ފެނުގެ ފަށަލަ ތަޣައްޔަރުވަމުންދާތީ ވެސް ތިމާވެއްޓާ މެދު ސަމާލުވާން ޖެހޭ. ޅެންވެރިޔާ ވެސް ވިދާޅުވަނީ، ގަސްތަކާ ރުއްތައް ކަނޑާ އަހަރެންގެ ފޭރާން ބޭލުމުން ކަޝްފުވީ މާ އައިބުތައް ހަސްފަސްމަގޭ އޮންނާނެހޭ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.